ญาณตัตตนะอิอาจารย์เลียကိုရှာဖွေခြင်းဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့တရားတွေဟာတန်တရားဝိသေကလွတ်ကင်းပြီးတော့ဒုက္ခတွေအဆုံးသတ်ချုပ်နှိမ်ဖို့ဥတည်ချက်ထားတာထိုကဲ့သို့ဥတည်ချက်ထားတော်တော်လဲဒိဋ္ဌဓမ္မိကအထလို့ခေါ်တယ်လူတိုင်းလူတိုင်းရဲ့လက်ရှိဘဝမှာကောင်းကျိုးချမ်းသာတည်ရစေနိုင်တဲ့အကြောင်းတရားတံပရာယိကထလို့ခေါ်တယ်သေဒီချားမဲ့နောက်ဘဝမှာရနိုင်တဲ့အကျိုးတရားများပရမတ္ထလို့ခေါ်တယ်အမြတ်ဆုံးသောနိဗ္ဗာန်ဆိုတဲ့အကျိုးတရားများခွန်ညွန်းတဲ့ဒေသနာတော်တွေပဲဖြစ်တယ်ပေါ့အဓိကအဖြစ်ဘုရားမြတ်စွာရဲ့ဒေသနာတော်မှာပိညုတ္တရာတပ္ပိဓမ္မာလို့ဆိုတဲ့အတိုင်ပညာဟာအဓိကအသိပညာရဖို့အတွက်ကအဓိကဘုရားဗဒဝင်သူတော်စင်နေအခုလိုတရားပွဲကြီးတွေဆင်းကျင်းပပြီးတရားနာကြတယ်ဆိုတာသိပညာရဖို့ပဲပညာရဖို့အတွက်တရားဓမ္မနာယူကြရတယ်။ရသော်ဘုရားလက်ထက်တော်ခါကလာတော်ကတရားနာရင်းနဲ့ချက်တန်းဝင်သွားတဲ့ပုံကိုယ်တွေလည်းအများကြီးပဲတရားနာရင်ရလာတဲ့အသိဟာအမြဲတမ်းတန်ဖိုးရှိတဲ့အသိဖြစ်လို့မိမိတို့ဘဝမှာတန်ဖိုးမဖြတ်နိုင်တဲ့အသိဉာဏ်တရားပွဲကရရှိနိုင်ကြတာဖြစ်လို့ရသော်ဘုရားသခင်ကိုရောမြတ်ကတရားဟောတိုင်းဟောတိုင်းသူနာထသာဓုကံမနတိကရောထရသော်ဘုရားတရားနာလို့ရှိရင်နားဆိုင်ထောင်ဖို့နဲ့စိတ်အာယုန်တည်ငြိမ်စွာတရားထဲမှာနှိမ့်မြုပ်ထားနိုင်ဖို့မလုံသွင်းဖို့ဆိုတာဒါကအတိညာဏ်ဖြစ်ပွားဖို့အတွက်အရေးကြီးတဲ့အချက်တွေပဲသာဓုကံမနတိကာရာယတ္တာဟိသာသနတံပတ္တိတဲ့ဘုရားမြတ်စွာရဲ့အဆုံးအမရဲ့ပြည့်ပြည့်စုံစုံရရှိမှုဆိုတာကောင်းမွန်စွာနှလုံးသွင်းမှုစိတ်ထဲမှာမှတ်သားမှုနဲ့သက်ဆိုင်တယ်လို့အဲ့ဒီပုံမှာမိတည်နေတယ်လို့ဒီလိုပြောတာပေါ့ဒီကနေ့ညညာနာသဒ္ဒနာဤအကြောင်းတရားကိုရှာဖွေခြင်းလို့ဆိုတာဘုရားမြတ်စွာရဲ့သာသနာတော်မှာအတိညာဟာအရေးကြီးဆုံးဖြစ်တယ်အဲ့ဒီအတိညာဟာဘာကြောင့်ရနိုင်တယ်လဲဘယ်လိုလုပ်ရင်အသိဉာဏ်ရနိုင်သလဲဆိုတာအကြောင်းတရားကိုရှာဖွေကြရအောင်ဘုရားမြတ်စွာကိုယ်တိုင်ရှာဖွေပေးတဲ့အကြောင်းတရားကိုတန်ရွတ်တနိကေအဖေယတုတ်ဆိုတဲ့ဒီတုတ်တမလာရှိတဲ့အတိုင်းဘုန်းကြီးတို့ရှင်းလင်းပြီးတော့ညာနာဒသနာဤအကြောင်းတရားကိုရှာဖွေဖို့ဒါကိုရှင်းလင်းဟောကြားမှာဖြစ်လို့ရသဗျာတရားတော်တွေကစကလုံးရဲ့နည်းနည်းမှုအနေအိဗယ်ရဲ့နည်းနည်းမှုလို့ဆိုတယ်နည်းနည်းမှုတွေရှိနေသည့်အတွက်ကြောင့်တတိနဲ့အာယုဆိုင်ပြီးတော့နားထောင်ကြရတာပေါ့ဒီတုတ်တံမှာအဘယတုတ်လို့နာမည်ပေးထားတာဗိမိတာရမင်းကြီးရဲ့သားတူဖြစ်တဲ့အဘယราษခုမာတာလို့ဆိုတာအလုံးကြားဖို့ကြတယ်ဇီဝကကြီးရဲ့မွေးစားအဖေပေါ့ဒီပါဗိမိတာရမင်းရဲ့သားပဲအဘယမင်းသားထားလုပ်ငန်းမှာအလွန်ကျွမ်းကျင်တယ်အဲ့တော့ဒီအဘယမင်းသားဟာဘသူကမေးဖားတာလဲလို့ဆိုတဲ့အခါမှာဇာလံကလေးရှိတယ်ပေါ့။သ
พมิดาระมิญิงเงเซนขากลาดงะปุสินีปีมาเอ็มดามะอัลลาบะนามเอจอจาเรปุมาวดีสุราชิเอริปุมาวดีเนปัตตะปีรอเพมิดาระมิญเนปุมาวดีโรกะเนปีรอมวยพวาลาเรตาตะอุเวตวามีเพียงข่าวนี้อะมวยละมหภูปุสินีปีกะปุมาวดีเนยะถาเรตามุอภัยเมนนาลุอายุยาวได้ค่ะคนนี้อายุยาวได้ค่ะเป็นวิธาระมินิสิปโลนั่นด้วยมาหมุดทันสีวกัสเสียจิโกตูมวยละมวยซาแต่ยามุสีวกัยวิเตตนาเรมาสีวกโกโกมาระพิโสสีวกัสเสียจิฮะเมนนามวยซาทาเรตาลุเมนนายมวยซาตาลุทีละสุเรถ้าเราเอาใจงานดูดีก็กอมาราพิษะสุดเลยสักหลงกูชาติเวทคุชีเลยที่อาเบียนเนี่ยสิวการุเยสัลลังกูมาพิโอเบเนี่ยกอมาราพิษะสิวการีก็สิสิอาจีสุดหรอกสิวการีเนาะก็กอมาราพิษะสุดเลยสักหลงกูตัวก็ที่เป็นมิวพิญญาเลยสิ่งเสียสุดสิ่งเสียเนี่ยใกล้เด็กสังเกตุนึกได้เวทคุกับอารมณ์สุดก็มาระบิษาสุดก็เลยชูกุลุพยอมมาปกคณิตก็มาระสุดก็เลยดึงเงียบกุบิษาพิสูจน์ชอบเด็กสิ่งได้เวทเนี่ยเราได้งานดูดีพยัญญาเลยทั้งพอยี่รูปิกาสับเบจังงานเนี่ยมาเราทีลมสูสิวกัสสุราเลยกรรมกรรมจอมพลานุเงี้ยเงี้ยลีกเลยมีเงินเราได้บอกว่ามวยฟ้าปีโรลั่งมาตัวปิดท้ายเงี้ยโอ้ขันยาเลยเป็นลูกการยาวเองเลยมันติวสิวกัสเสียที่มวยมวยเจนลั่งมาปิดยูบินปิดขันท่าเอร์ลูกปิดท้ายได้ใช่ไหมจีริกาวายยังปีโรดีกลีลีกูอันนี้เราไม่พิวจีริวันยันบีรอนเหตุการณ์อันนี้นี่ป้ากะเอเบย์เมน่ากะพิจารณาเลยค่ะหัวมาจีริวันนี่ละพาเลยตัดชี้จ้าจังสิโรกลีลีด้วยอ่ะแต่เช่นนี้ล่ะส่วนเช่นนี้เลยเช่นนี้ดูเองของเอดูเองกูบุลักมวยท้าวอะไรสักเมน่ากะอะไรลูกเข้าปีรอนมวยตัวเดชินเดล่าสุเรศกาโกจอมยูบีโรสีวดีเดชินเดล่าสุสีวดีเดชินมาดีเรสุสีวกาโกนั่นมาปีไล่ท่าเดชินเยสีเรกลีเอริสีวกาโกมวยซาเรเอเบียเมนาเวตัวเบียเนี่ยมีเบียเขาเนี่ยมวยรำหูดท้องเดินเซนลายะมิมพิภูมิชิวแต่ยามุเมนนาจีบวานเนี่ยเป็นเพียงมือรอดิบทันเป็นวิธาระเมนเนี่ยปัจจุบันวันที่โอเซนีดูโรกมวยไล่เด็ดตาเตอูเวน้าจารอภาษาเดิมเมงะขมิโรกุพันบีทองด้วยเจนชาอาณาเตยเนี่ยเฉยมาเอเวียเมนนาเลยเวตามวิการีพิบีโรนั่นเอามามันนิโรเวเนตตาตนาบังเวนตัวละเวนตัวบีเราสมัยยันดับเช็ดตัวตุยันดับเช็ดเด็กข้าจารอุซินีพีกะเมโรปรุมาวดีกุเลขอบีเตียร์มาดีขอรอเมโรกาเลเพกุนีวุปียันดับเช็ดตัวเรดทีนุสับิมัตตมหาชิเนาะโฮจันที่จันนี่ไล่บีโรสุจันเลลาลุชินทีพิชิริชาลุตุยเอริเอเบียเมนะยาสับยาดเก่งกุรมยากะราชจูมิยุเคสกุตตาวตัวยาชาวมาตรินตาวนิเรชตรินตาวนิเรชมาเอเบียเมนะกะยาสับยาสีเมจามจายาวเดตัวดีเมนะจียาละชีไกมายาสับยาหุตามันเล่าเผยสัสสันเนเมนะพิปุญญาตัวตัวละ
ว่าได้ยังไงนี่สงวนตัวเลยนี่กันนะนาดาบูดานเนลเลยสัสสันเนปูรานากาดวารุเนลเลยสัสสันเอริกิกะบาลาวาราหูฮอบยอนีเรเซียจีรีอาลูเนตัวเย็นนีเรตัวเช่นแต่คาร้องะนี่กันนะนาดาบูดาลูกคนี้เอเนียนเองมารอมหาวีระเชิงบาลาข้องซะเอริมหาวีระนี่กันนะนาดาบูดาแต่ข้าเรื่องอ่ะดูเหมียวไปเกิดอะไรก่อนว่าพยานนั่งจีเร่ไอ้นั่งจีเร่พยานตัวบีโร่พิจิตรนายแม่ส่วนเมลันนั่งจีเม่ส่วนบีโร่เต็มบีระพยานตัวบีโร่พิจิตรมูส่วนบีโร่อาบีอาราชกุมารตัวดันส่วนราชีเด็กบ่เอริว่าพยานตัวพิจิตรเนี่ยข้ามาจุดเด่นเด่นท่าเร่อเมย์เนี่ยอภิษฐ์ใกล้รู้ไม่ยากไปเนี่ยนี่กันอะไรเยอะเจ้าชงตัวนั่นส่วนเรื่องอุปโภคอดีกันนั่นเพื่อส่วนเรื่องนี้เรามีคนตัวมีระพังมีคนอะไรเจ้าอยู่พิวามิส่วนเช่นพยามีสอบพยาฮะตุ้มยามมาใจเดียสกาวพิวบาดาลาส่วนมีคนมีใครมีใครเองพี่ก็ใจเองพิวเรียส่วนพี่ทำอยู่มาเบียวบุษย์พี่เดียวพี่นั่งยูแล้วเนี่ยพี่นั่งยูแล้วลูกศิษย์พี่เดียวไม่ยาด้วยท่องยาวเส้นทางเลยบ่เกี่ยวกับยาสอบยากะตุ้มยังกูพี่เดียวสังฆามาใจเดียวสังฆาตุ้มยังมาใจเดียวสังฆามีกูเบียวตลาลูกศิษย์เบียวเรื่องลูกศิษย์กูรอยีบาทูรงบุตรเส้นนี่ลูกเบ้ตุ้มยังมาใจเดียวสังฆาที่ชอบเบียวทีเหลือพิจิตรเนี่ยบ่มาเบียวบุสโลชินเลยพอพิจิตรดีวัดกูอาปาอีโกดีวัดดอดีวัดจีฮาเปจามาเวกูรู้ไม่ยาเราบุพิจิตรไม่ยาเราบุสุเรศกาวพอพิจิตรเบียวระลงลุนับเพื่อสโลงอ่ะพิจิตรมุสุราดิเต็งไรด่ายาสวาบยาหูเด็กตัวมีเด็กขามยาสวาบยาก็อริณมิโอลงกูมาพิเศษเนี่ยเช่นพยาธิมีอำนาจใจเดียสักการุพิโอดลาลุสโลชยาสวาบยาเป็นลูกพิโอรุนลุอีพิโอเรลุเลพิโอลุมยาวมาพิโอบุลุเลพิโอลุมยาวแต่ที่เช่นนั้นเป็นพิโอไหนบุลุสุไลเดียข้ามานี่กันได้เจ้าสี่เดียพิสีตัวทีลูอาเบียเมนนาฮานี่กันได้เนี่ยเนี่ยสัตว์มูชิพยาโกลาพิจเตนามิวลพูเรปอคุเลเวดีอาบิยาตุกตัมมายัสสพยาโกตุเมโกนตะคุลาเมเรดีเมโกงก็รออตรีขอบายสัญญามตุญีเรบาตวาระริเยอายุสะเนี่ยปัตตะปิรอลาเมราญาณทัตตนะสุราเนี่ยปัตตะเตบ่ดีเนี่ยมาญาณทัตตนะสุราเลโออะยินน้าแลอองตริฐาโพญาณทัตตนะဆိုတဲ့စကားလုံးမှာဉာဏ်ကိုပဲကြီးညွှန်းတာဖြစ်တယ်။အသိဉာဏ်ကိုပဲတိတတ်လို့ညာနာမြင်တတ်လို့ထတ္တနာ။ဉာဏ်တစ်ခုကိုပဲသိတယ်မြင်တယ်ဒီစကားလုံးနှစ်ခုကအမြဲတမ်းတွဲပြီးတော့သုံးလိမ့်ရှိတယ်။ယထာဘူတဉာဏထတ္တနာဆိုဉာဏနဲ့ထတ္တနာအမြဲတွဲတာ။ဉာဏ်ဆိုတာသိလဲသိတယ်မြင်လဲမြင်တယ်ပေါ့အဲ့တော့သိတယ်ဆိုတာဉာဏ်ရဲ့လက္ခဏာဇာနနာညိဉာဏလက္ခဏာဉာဏ်ရဲ့အမှတ်သားလက္ခဏာဆိုတာဘာလဲသိခြင်းပဲသိတယ်ဆိုတာသူ့ရဲ့အမှတ်သားပဲဉာဏ်ဆိုတာသိတယ်မြင်တယ်ဆိုတာကြတော့ဉာဏပပဝသိဉာဏ်ရဲ့สังสารมุตคือเวตีรากะตู้เยมัลลกนะมีเนสระสังสารมุตคือทีนี้คว้ยช้าพี่တော့สาเปจังก็มาขึ้นสู่ท่าล่ะရှိတယ်ပေါ့เนาะเออဒီစကလုံးနှလုံးဟာအတိညာကိုပဲရှင်းညွှန်းပြီးတော့ပြောဘုရားမြတ်စွာရဲ့သာသနာတော်မှာအတိညာအလွန်ရေးချီးလို့ထို့ထို့နေရာတွေမှာမြတ်စွာဘုရားမှာညာနာထတ္တနာဆိုတဲ့စကားလုံးတော်တော်များများမှာသုံးထားတာရှိတယ်
ที่สังเนี่ยสิ่งนี้จะเดินจนดูเรื่องสานาโตปัตตาโตสานาติปัตติสุเรศการีฮันที่ยังก็เวจิยมบิโรพิโสทาราลิสีเดพอเอรีเนียเนี่ยปัตติลูกามาอดีญาตีเรมีเนสุเรศลูรีเอสวัยตัดดีเดมิโอสิทธิ์เทมาพิบอลาเรสวัยตัดดีเดมิโอฮาตุฟาตุพิลารลาသောမဟုတ်အကြောင်းရှိသလားဒီကိစ္စနဲ့ပတ်သက်ပြီးဆင်ခြင်စဉ်းစားခုကိစ္စကားနဲ့ပြောရင်တို့ရဲ့ခေါင်းထဲမှာတိတယ်ဆိုတာတို့ရဲ့တဏ္ဍာရှိတဲ့အတိညာဟာသူ့ဘာသူဖြစ်လာတာလားမွေးဟာပါလားဘာကြောင့်ဖြစ်လာတာလဲဒီအတိညာတွေဟာတိုးတက်လာအောင်လုပ်လို့ရသလားမတိသေးတာတိလာအောင်လုပ်လို့ရသလားသူရဲ့စွမ်းရည်တွေကိုမြင့်လို့ရသလားသို့မဟုတ်သူ့ဘာသူမွေးရည်တွေကညံကောင်းလာတာလားဒီလိုအသေးပဲမျိုးပေါ့နော်အကြောင်းတရားကိုရှာဖွေရညာဏထသနာဤအကြောင်းတရားကိုရှာဖွေခြင်းဒီတော့ရဲ့အဓိကအဲ့ဒီမှာမြတ်စွာဘုရားနဲ့ခစ်ပြိုင်ပူရဏကတ္တဗ္ဗဆိုတာရှိတယ်ပူရဏကတ္တဗ္ဗအဲ့ဒီပူရဏကတ္တဝကြီးကဘာဟောတာတော့လို့ဆိုရင်သူကအကရိယဝါဒကိုဟောတာအကရိယဝါဒဆိုတာလှုပ်လို့မရဘူးဆိုတဲ့ဝါဒပဲဘာဒီလှုပ်လို့မရဘူးတော့ဆိုရင်ဘုန်းကြီးတို့အခုဗုဒ္ဓဘာသာဝင်တွေကပြောတယ်နိဘာလှုပ်တာတော့ကုသိုလ်လှုပ်တာမဟုတ်တာလှုပ်တဲ့လူကြဘာလှုပ်တော့အကုသိုလ်တွေလှုပ်နေတာနော်ကုသိုလ်လှုပ်တယ်အကုသိုလ်လှုပ်တယ်ကုသိုလ်ဆိုတာရှိတယ်လို့လက်ခံရတယ်အကုသိုလ်ဆိုတာရှိတယ်လို့လက်ခံဒါနလုပ်တယ်သီလစောင့်တည်တယ်ကမ္မဋ္ဌာန်းဘာဝနာပွားများထုတ်တယ်ဘာလုပ်တာလဲကုသိုလ်လုပ်တာဟုတ်ဒုစရလုပ်ငန်းတွေလုပ်တယ်ဘာလုပ်တာတော့အကုသိုလ်လုပ်တယ်အကောင်းနဲ့အဆိုးလုပ်ငန်းကိုကြည့်ပြီးဒီလိုလုပ်တာကိုပြောကြပူရမကတ္တဝါကတော့အကရိယဝါဒလို့ဆိုတော့သူကဘာပြောတော့ဆိုရင်ကရောတောနာကရိယတိပပံမင်းတို့လှုပ်တယ်လို့ထင်နေပေမဲ့အကုသိုလ်ဆိုတာလှုပ်လို့ရတာမဟုတ်ဘူးတဲ့ကရောတောနာကရိယတိပုံညာကုသိုလ်ဆိုတာလည်းလှုပ်လို့ရတာမဟုတ်ဘူးတဲ့ဘာဖြစ်လို့နတ္တိပပံနတ္တိပုံညာလောကမှာကုသိုလ်ဆိုတာရှိမှမရှိတာမရှိတာဘယ်လိုလုပ်လို့မလဲအကုသိုလ်ဆိုတာလည်းမရှိဘူးမရှိတာဘယ်လိုလုပ်လို့မလဲဆိုတဲ့အယူဝါဒအကရိယဝါဒကိုခေါ်တဲ့ပုဂ္ဂိုလ်သူကမြတ်စွာဘုရားလက်ထက်မှာဘာသာအယူဝါဒတွေကအမှန်တမ်းများတယ်ဘာသာအယူဝါဒတွေအမှန်တမ်းများအဲ့ဒီထဲကနေ twin pop ပြီးတော့မြတ်စွာဘုရားအမှန်တရားကိုလမ်းပြရတယ်ဆိုတာလွယ်တဲ့ကိစ္စတော့မဟုတ်ဘူးတော့တော့မှရှင်းစရာတွေအလွန်များဒါကြောင့်မို့လို့ဘုရားဖွင့်လာတဲ့အချိန်မှာလောကရဲ့အချိန်တွေကြီးတစ်ခုပေါ်ပြတာသံပတိပြမကြီးကပါတုရဟောတိမဂရေတုပုပ်ပိဓမ္မောအတုထောတမလီဟိစင်တိတော်ဒီစကားလေးကိုထည့်ပြီးတော့ပြောတာလျှောက်တာတာဗျာဓမ္မောအတုထောတမလီဟိစင်တိတော်မိမိကိုယ်တိုင်ကကိလေသာအငြိချေမကင်းသေးတဲ့ပုဂ္ဂိုလ်တွေကမစင်ကြယ်တဲ့တရားတွေမမှန်ကန်တဲ့တရားတွေကိုဟောပြောနေကြတာတဲ့အဲ့ဒီတရားတွေဟာလောကမှာလမ်းပေါ်မှာဆူးညောင်ခလုတ်တွေခုခေတ်လူပြောရင်တော့မိုင်းပုံးတွေပေါ့နော်မိုင်းပုံးတွေမြုပ်ထားသလိုပဲအန္တရာယ်အလွန်များတယ်လောကကြီးတစ်ခုလုံးမှာဒီလမ်းပေါ်မှာရှောက်လမ်းမယ်ဆိုရင်အင်တမအန္တရာယ်ကြီးတဲ့အနေအထားမျိုးဖြစ်အောင်လောကကြီးတစ်ခုလုံးလမ်းကြောင်းတွေလွဲသွားအောင်ဆူးညောင်ခလုတ်တွေအလွန်များတယ်အဲ့ဒါတွေဟာဖျားမပွင့်ခင်ကကြွတင်ပြီးတော့ပေါ်လို့ဒီအမြင်ရှုပ်ထွေးနေအောင်ခင်ကျင်းထားတာဖြစ်နေအဲ့ဒါတွေရှုပ်တဲ့ရှုပ်လာတာမြတ်စွာဘုရားသခင်ကိုရောမြတ်ကတရားဟောမယ်ဆိုရင်ဒါတွေမရှင်းမဲနဲ့တရားဟောဖို့တော့ခက်တယ်ဒီလမ်းကြောင်းကသွားဖို့ဆိုမိုင်းမရှင်းမဲနဲ့သွားရင်မိုင်းတက်နေရင်ဒုက္ခရောက်မှာပေါ့အဲ့ဒါလိုပဲမိစ္ဆာဝါဒတွေကအလွန်များတယ်အဲ့ဒီထဲကနေမြတ်စွာဘုရားအမှန်တရားကိုထုတ်ဖော်ပြီးတော့ဟောရတာဘလောက်ခက်ခဲတယ်ဆိုတာကိုစဉ်းစားကြည့်ပါ
เอริมาอาเบียเมนากะเคสิโกตองต้อยาจาวมอยัสสาพยาสีลาสีไกเนปูรณกัตวะเยอายุสะตะคุเนปัตเตปิยัสสาพยาเมตะเกมูเยงก็รปูรณกัตวะหาอกริยวาระตมาเวดาบิเมตุตรุจิยาระกะวาระริยอถ้วยนิบงยะโหวาระแลเลขันเนดีวาระแลเลขันดีเนียมาร้อตุกะอาหิตุกะวาระตบอမျိုးပြောတယ်ပေါ့အဲ့ဒီမှာမြတ်စွာဘုရားကိုရှောက်တယ်ပူရဏောဗန္တိကတ္တဘောရှင်ဘုရားတဲ့ပူရဏကတ္တဘာဒီလိုပြောပါတယ်နတ္ထိဟေတုနတ္ထိပစ္စယောအညာနာယအာထတနာယမသိဖို့မမြင်ဖို့အတွက်လောကမှာမသိဘူးဆိုတာလေအကြောင်းမရှိပါဘူးတဲ့သူကသူမသိတာပါမမြင်ဘူးဆိုတာလေအကြောင်းမရှိပါဘူးတဲ့သူကသူမမြင်တာပါအကြောင်းတရားတွေကို reject လုပ်ညှိပယ်အကြောင်းမဲ့ဖြစ်တယ်လို့ဆိုရဲသူကသူဖြစ်တာလို့ပြောဆိုလိုတာကမသိတဲ့လူဟာလည်းပဲမွေးတယ်သူကသူမသိတာဒါလိုပြောလို့သိအောင်လုပ်လို့မရဘူးအကြောင်းရှိဘူးလို့ဆိုလိုတာသူကနော်အဟေတုအပစ္စယောအညာဏံအတ္တတံမသိတာရဲ့မမြင်တာရဲ့ဒီအသိဉာဏ်ကင်းမဲ့မှုဟာဘာကြောင်းမှမရှိဘူးသူကသူဖြစ်နေတာလို့အကြောင်းကိုညှင်းပယ်ပယ်ချပြီးတော့သူကဒီဝါဒကိုပြောတာအဲ့တော့မသိတာတဲ့အကြောင်းမရှိတာလားလို့ဆိုမဟုတ်ဘူးနတ္ထိဟေတုနတ္ထိပစ္စယောညာနာယသတ္တနာယသိဖို့မြင်ဖို့သိခြင်းမြင်ခြင်းဆိုတဲ့အသိဉာဏ်အတွက်လည်းဘာကြောင်းမှမရှိဘူးသူ့ဘာသူသိတာသူ့ဘာသူမြင်တာနော်ပိဋကတ်တေတိချာချာစဉ်းစားကြည့်တရားချစ်ခင်သူတော်စင်ပိဋကတ်ပေါ့လောကမှာအသိဉာဏ်ဆိုတာမိမိတို့ကိုယ်တိုင်လည်းပဲစီဘူးလေးလာပြီးတော့အဋ္ဌညာဆိုတာဖြစ်လာတာငကောကမသိဘူးခုသိလာတယ်ဟောမိမိရဲ့သိမြင်မှုတွေဟာတရားနာခြင်းကြောင့်သိလာတယ်စာအုပ်ဖတ်ခြင်းကြောင့်သိလာတယ်အဋ္ဌညာဆိုတာလေးတွေဟာငကောကခန္ဓာ၅ပါးဆိုတာမသိဘူးခုသိတယ်ဓာတ်ကြီး၄ပါးဆိုတာမသိဘူးခုသိလာတယ်တရားဓမ္မနဲ့ပတ်သက်ပြီးတော့ဝိပဿနာတရားထုတ်တယ်ဆိုတာငကောကမသိဘူးခုသိလာဟောအဲ့ဒီသိမှုမသိမှုဆိုတာတွေဟာပူရဏကတ္တဗာရဲ့စကားနဲ့ပြောမယ်ဆိုရင်ဘာကြောင်းမှမရှိဘူးသူကသူဖြစ်ချင်ဖြစ်လာတာလို့အကြောင်းနဲ့မဆိုင်ဘူးအကြောင်းမရှိဘူးလို့ဒီလိုဆိုတာပါတဲ့ဟောဒါဟုတ်မဟုတ်ကိုစဉ်းစားကြည့်မြတ်စွာဘုရားရဲ့အဖြေကနောက်မှလာအဲ့ဒီမှာမင်းသားကမေးတယ်ဣဒ္ဓဘဂဝါကိမဟာအမြတမ်းလေးစားရတဲ့ပုံကိုယ်လေးကိုဘဂဝါလို့ခေါ်တာ။ဟော။မြန်မာလူမျိုးတွေကတော့ဘဂဝါဆိုတာမြတ်စွာဘုရားလို့ပဲ။တခုတည်းပဲသိကြ။အိန္ဒိယနိုင်ငံမှာနေတဲ့လူတွေကတော့ဘဂဝါဆိုတာတွေအများကြီးပဲသူတို့။သူတို့လေးစားတဲ့ခုရုကြီးတွေဘဂဝါလို့ခေါ်တာ။ဘဂဝါဆိုတာပညာရှိကြီးတွေလူတွေလေးစားတဲ့ဆရာကြီးတွေအဲ့ဒါတွေကိုဘဂဝါလို့ခေါ်တာပဲသူတို့မှာစာပေကျမ်းကမှလည်းပဲဘဂဝါဆိုတာဘုသူပြောတာလဲလို့ဆိုဘဂဝါတိဂရုသမုဂုရုပေါ့သူတို့ပြောတဲ့ဂုရုကြီးနော်ဘဂဝါဆိုတာဂုရုကြီးကိုပြောလောကကလေးစားရတဲ့ပုဂ္ဂိုလ်မှန်သမျှကရောဟိလောကေဘဂဝါတိဟောစန္တိဆိုတဲ့စကားရှိခုရုကိုလူတွေကတလေးတစားဘဂဝါလို့ခေါ်တယ်သူလည်းပဲမြတ်စွာဘုရားကိုလေးစားလို့ဣဒ္ဓဘဂဝါခိမဟာခုခေပါဒပြန်နေနဲ့ပြန်မယ်ဆိုခုရုကြီးကဒီနေရာမှာဘလို့ပြောခြင်းတုံးပေါ့အိန္ဒိယနိုင်ငံတော်ဘုန်းကြီးကြီးတွေခုရုကြီးတွေလို့ခေါ်တာပဲသူတို့နော်ဘဂဝါလို့ဆိုလိုတာပဲအဲ့တော့ဒီနေရာမှာအရှင်ဘုရားကရောဘာပြောမလဲသူမေးတဲ့မေးခွန်းအဘိယမင်းသားက
ุรณะกัลวาราพิโอเรมาตีรายโยมาเมียนายโยพระเจ้ามาบุษย์ตีรามีนาเลยพระเจ้ามาบุษย์ตัวตัวตีจันโลตีราตัวตัวเมียนโลเมียนามาตีบุษย์สราเลยตัวตัวมาตีจันโลมาตีรามาเมียนโลมาเมียนาพระเจ้ามาบุษย์อุลุสุสิบยาโยดีกิสะพระพิโอมันเลยสรยศพิยาพี่เลยยศพิยาจ้าอาจารย์แม่บาร์คุมามาพิพูสุระมีสอบยาเยชีกันธรรมะชีกันหัวใจเจ็บมีสอบยากับพี่เลยเดออาทิราชกุมาราฮิตูสิเรเลยมาดีบุสุระเลยเจ้าสิมาเมียบุสุระเลยเจ้าสิมาดีระมาเมียนากะอาวิจาปโมหะปอไอ้รู้มาดีระมาเมียนาสุระเลยเวအကြောင်းမရှိပဲနဲ့ဖြစ်တာမဟုတ်ဘူးတဲ့သိတယ်မြင်တယ်ဆိုတာလည်းပဲအကြောင်းရှိတယ်တဲ့အကြောင်းမရှိဘူးမဟုတ်ဘူးဟောဘုရားအဖြစ်နဲ့ပူရဏဂတ်တဘရဲ့ဝါဒဟာဆန့်ကျင်မဲ့ကြည့်ပဲပူရဏဂတ်တဘကလည်းပြောတယ်လေဣဒ္ဓမေဝသစ္ဆံမောဃမေညာသူပြောတာအမှန်လို့ပဲပြောတယ်သူပြောတဲ့စကားဟာအမှန်ပဲတဲ့ဘယ်မှမရှိဘူးဒီလိုပြောတာဟုတ်မြတ်စွာဘုရားကြတော့သူပြောတဲ့စကားမှတ်နေဆိုရင်မြတ်စွာဘုရားကသူစကားနဲ့ဆန့်ကျင်မဲ့ကြည့်ပဲဆန့်ကျင်တာမှဥစုဝိပစ္စတိတာချောင်းမြောင်ကြီးဆန့်ကျင်မြတ်စွာဘုရားကဗာမေးရှိလိုက်တဟေတုတပ္ပစ္စယောအဉ္ဉာဏံအတ္တတနံမတိချင်းမမြင်ချင်းဆိုတဲ့နေရာမှာအကြောင်းရှိတယ်ဟေတုဆိုတဲ့ဖြစ်စေတတ်တဲ့အကြောင်းပစ္စယဆိုတဲ့ထောက်ကူပြုတဲ့အကြောင်းနှစ်ခုစလုံးအကြောင်းရှိတယ်ထို့တူပဲတာဟေတုတပ္ပစ္စယောညာနံဒတ္တနံသိတယ်ဆိုတာမြင်တယ်ဆိုတာလည်းအကြောင်းရှိတယ်ဒါမြတ်စွာဘုရားရဲ့အကြောင်းမဲ့ဘာတစ်ခုမှမဖြစ်ဘူးဒါမို့ညာနဒတ္တနရဲ့မသိခြင်းရဲ့အကြောင်းကဘာလဲသိခြင်းရဲ့အကြောင်းကဘာလဲအသိဉာဏ်ကင်းမဲ့တာဘာကြောင့်ဖြစ်ရသလဲအသိဉာဏ်ဖွင့်ဖြိုးတိုးတက်လာတာဘာကြောင့်ဖြစ်ရသလဲ။ဟောဘုရားတရားတော်အရာခွဲခြားစိတ်ဖြာပြီးတော့မြတ်စွာဘုရားဟောတာ။သူတို့ကတော့မသိတာလဲအကြောင်းမရှိဘူး၊သိတာလဲအကြောင်းမရှိဘူး၊သူဖြစ်ခြင်းလို့ဖြစ်နေတာ။ဘာမှလုံးလို့မရဘူးဆိုတဲ့အကရိယဝါဒပဲဥတည်ပြီးပြောနေတာသူက။အဲ့တော့ဘလောက်အကြောက်စရာကောင်းလဲ။မြတ်စွာဘုရားရဲ့အဆုံးမမကြားနိုင်ရဘူးဆိုလို့ရှိရင်တဏှာထဲမှာကြည့်ဘယ်တော့ကြောက်เสียရကောင်းလဲမာရွင်းနဲ့လမ်းတစ်ခုကိုလမ်းညွန်ပြုတ်လိုက်တဲ့လမ်းကြောင်းပေါ်ကိုကိုယ်တိုင်ကယုံကြည်ပြီးတော့မျက်စိမိတ်ပြီးသွားမယ်ဆိုရင်တွေ့ကြုံရမယ့်ဆင်းရဲဒုက္ခတွေဘယ်တော့ကြီးမားမလဲလောကကြီးတစ်ခုလုံးစဉ်းစားချုပ်ကြည့်ဘုန်းကြီးတို့တွေအလွန်ကံကောင်းလို့ဘုရားမြတ်စွာရဲ့အဆုံးမဖွင့်ဖြိုးတိုးတက်လာတဲ့ဒီနိုင်ငံမှာဆရာတော်ကြီးဟောတာပြောတာတွေနားကြရတယ်ခုဒီကျောင်းနိုင်ပါဆိုလို့ရှိရင်တိပိဋကတရဆရာတော်ပြောဆရာတော်သရဉ္ဇုံတရားဓမ္မတွေဟောပြောမြတ်စွာဘုရားရဲ့အဆုံးအမကျမ်းနာခွင့်ရနေချအင်မတန်မှကံကောင်းတယ်နှုတ်မှုဆိုရင်ခုနကပူရဏကတ္တပတို့ရဲ့တရားမျိုးလို့နားလိုက်ရင်မလုပ်ကုသိုလ်ဆိုတာလုံးလို့မရဘူးကုသိုလ်ဆိုတာမရှိဘူးမင်းတတ်ချင်လို့လူတွေတတ်ချင်နိုင်တတ်အကုသိုလ်မဖြစ်ဘူးတတ်နိုင်လို့မင်းမိုးထီအောင်เจ้าကြီးတွေဆောင်လှကုသမရဘူးလို့ဟောတဲ့တရားလေသူကအဲ့ဒီလမ်းကြောင်းအတိုင်းသွားလိုက်မယ်ဆိုရင်တွေးဝန်းเสียမရှိဘူးပေါ့ဟောရသော်ဖျားကြတာဒီလိုမဟုတ်ဘူးအေးမသိဘူးမမြင်ဘူးဆိုတာလေမသိခြင်းရဲ့အကြောင်းမမြင်ခြင်းရဲ့အကြောင်းရှိတယ်သိတယ်မြင်တယ်ဆိုတာလည်းပဲအကြောင်းရှိတယ်အဲ့တော့အကြောင်းရှိတယ်ဆိုတဲ့ကအကြောင်းကိုလောက်ဖို့လိုလာတာပေါ့သူကသူဖြစ်တာမဟုတ်ဘူးလို့ဆိုကြတဲ့ကဘုန်းကြီးတို့တွေဟာအတိညာဝေရခြင်းလောက်ရမယ်ကျောင်းတရားကိုရှာဖွေရမယ်ပြုစုရမယ်ပြုထောင်အောင်လောက်တင်တာနဲ့မလောက်တင်တာခွဲခြားသိရတော့ကိုယ့်ရဲ့စိတ်ဆန္ဒတွေရှည်ရန်တင်ရတော့မယ်လုံလဝိရိယတွေပါရတော့မယ်အတိညာတွေပါရတော့မယ်ဒီလိုခုနကဆိုဘာမှလှုပ်ရှားမလှုပ်ဘူးလေဘာမှလှုပ်ရှားမလှုပ်အဲ့ဒီလိုဖြစ်တာဟောခုကြတော့
เนี่ยชาวยามานักขุยาสาวยาขวัญชาบีหรอมาตีบูสุราเล่เจ้าสีเลยมาตีบูไม่มีบูสุราเล่เจ้าสีเลยมาตีไม่มีเนี่ยอาวิจารพิภูเล่เจ้าสีเลยตีเรียมีเนี่ยสุเรอตีเนี่ยตัวกันเล่เจ้าสีเลยเอรีเจ้าหนี้กูมาตีบูสุเรไม่มีบูสุเรตบ่าวเดียร์เนี่ยเจ้าเดียร์เลยกูเพชรบีบีหรอตีเจมีเนี่ยเจ้าเดียร์เลยกูตีท้องอามาพิเดตีเสาอามาพิเดสุดเลยลูกยามเป็นลูกงานเสร็จมาน่าเละตัวเลยปอดีเดียตามมาไม่ครบลูกยามเป็นลูกงานเสร็จมาน่าเละตัวพี่รออดีตเนี่ยนี่พูดพิวตัวเทพูดด้วยมีอาชีพลำบุญตัวเลยดูที่สุดแล้วปอเอริมาอาบียามเมนากะยาสาบียาพี่บอกมาสับบีเมกอนทอดกตโมเหตุกตโมปิสิโอิญญานายะอัฏฐตนายะมติมะเมนามติจิมะเมนจิยะอจองเตยาสุราเบหาร้องเบหากตันตะเหตุตัปปิสิโออิญญานาอัฏฐตนามติรายะมะเมนาเยยะอจองสุราบะลูผิดลาดาเลยหาดิเมโกนะกุตูทัดทอดลาศีบยากะเจ้าไม่ใช่ผู้ส่วนนักท่านลูกเสียบ้านสิเราที่ปีต่อปุระนักธรรมารอดาตะขาเรียบปีต่ออาศัยเสียลูกเสียมชิวเจ้าไม่ใช่ผู้ส่วนปีวิธีพ่อผมลงเนี่ยเราไอ้เหนียวไว้สิเราบอกเนาะไอ้คู่เจ้าไม่ใช่ผู้ส่วนเป็นเจ้าลูกเป็นลูกศิษย์เราศิษย์สบิเส้นทางลายเอริมามีสับยาเด็กเองก็รำยากมัดดีเช่นมันมีจริงเจ้าเดียอดีตเนี่ยเกิดมาตัวเจี๋ยเจ้าเดียกูเชื่อเรื่องปีโลหะจ้าล่ะแล้วก็มาไม่ดีบูไม่มีบูสุระอดีตเนี่ยเกิดมาตัวละฮะตัวดูเกิดมาตัวละมโหฬารเลยแต่ส่วนนี้คือตัวอดีตเนี่ยกูมาเพิ่มผิวสีในเนี่ยทว่าว่าจะคือเย่ล้วนมูชกเฉมูจังล้วนมูตัวมูจังไม่ดีมูไม่มีมูสุระเพี้ยละล่ะทีนี้ยามามีสัพยากะกามราคะปริยุทธิจารกามราคะสุรกามสุราเปียวเสียอายุนี้เปียวชินเสียลูชินเสียอายุนี้กูกามลูกขอเลยลูชินเสียอายุสุราพาเลยยศีกะมีบีนิดเสียก้าวเนี่ยลูชินเสียอายุนานเนี่ยนาท้องบีโรจินดูเสียก้าวเนี่ยตั้งอายุนักเขาเนี่ยนั่งสุราเนี่ยมวยใจเนี่ยเนตเสียอายุเลียนเนี่ยยาดาขันยาเนี่ยรัตตาอายุขณะกูเนี่ยที่ดูยาเนี่ยพุทธะอายุสุราเนี่ยกามารีเวลูชินเสียรีเวเอริลูชินเสียรีบอมาลูชินนี่เดียตัวตานี่เดียตั้งเป็นนิราหูราคะลูกคนกามาราคะลูชินเสียอายุนี้กูลูชินนี่เด็ราคะกับสร้างมูทาเด็ชกกันทาเด็สิกลีพออีรู้เดรินตานะมาราคะกับสร้างมูนี่เด็สิติมุมมูนี่วีกูชกกันทาวีที่สิติกับกูสร้างชงทาวีสูรุษินพับเช่นเลยมาตีบูมามีมูสุระเช่นละชิบอลาเร่ที่ลูเชนเสียอายุนี้กูลูเชนนี่เด้ราคะกับชกกันทาร์เร่สิเย่ตัวมุกราคะเย่ทับเป้ากูเลยเว้ยมาตีหูมามีหูโซโลเชนเนาะที่ลูฮาอามันเดียวตีบุเวดวงกูกูเลยเส้นอาชีเลยกามกุลอายุนี้เนี่ยย้อนนี่เลยใช่ไหมตีสิสุราลามะมันละนิวรณะงาวาสีเรทเมกามิสันดานิวรณะลูชินเสียอายุนี้บ่มาลูชินนี่เลยสันดาทีนี้ยามากามาราคาลูเต้าเนี่ยเสียกะแต่ชานี้ยามากามิสันดาลูเต้าเนี่ยดูดูเบลุมันกามาราคาปริยุทธิจารสิกามราคะกะล้วนมูပြီးတော့နေတဲ့စိတ်လေးချုပ်ကင်ထားတဲ့စိတ်လေးအဲ့ဒီစိတ်ကလေးနဲ့ဆိုလို့ရှိရင်တော့
อามันยาเรียกมันดีบุเรถ้าจะมุนิวรณะเรียกปัญญาญาทุบลีกันนี่อดีญานี่อาพยไม่เหม่งเจ้ากวนวังลงในเนรุสุราเวดีกามก็อายุสิทธิ์ล้วนมูลาลุชินภาษุภาษามันดีหรอกเราเดินนั่นละมาเราเดินมูลาเปียวเดินนั่นละมาเปียวเดินมูลามูรุเลขนาสักกะจะตียีสันชอราเวชีเลยแต่แกก็ตมาริอลนจีเลยจะตียีฮะกามารักษาล้วนมูลาฐานะเรียนเนี่ยยะฐานะสันนิคงชอดูอาเมนเสียจะตียีลูริยาลีสายาเรจินสีเรปุกุสระเมเนาะกามก็อายุสิทธิ์ล้วนมูลนี่ดีด้วยจ้ะลูกเรียนมาเล่าเช่นนี้เล่าเด็ดเล่าเด็ดน้าสาวมาไอ้นาเจงกูไอ้นาเจงนี่ยามาไอ้นาเรศีรารู้ยิบัดเดนี่ยารีเล่าการู้ว่าก็คงนู้นดูเล่าเด็ดสักอะไรสักหลังกูพัชิบพามาไม่ตีหรอกกูตามเมียกูตามสัตว์เลยจริงเลยพยินดีอุปชีบาลีย์ดันเนี่ยโอโลดมาเล่ายาพชายยาบาเจลเลยกามารากาปริโยทิตาสิแต่พี่โอชุดเดมิโซยาซาเยคงได้ขาดอีกคุ้มว่าไม่จับกามารากาสิกาล้วนมูทาทีรูปย่อระก่อนเนาะมันดีเราตัวเฉยดีพาระคุ้มว่ามันดีเราเอริลูมันดีเจนสุระตัวดูเชลาระมอบูเรกามารากาล้วนมูนี่เดสิสิตัวบีสิกูกามารากาล้วนทาไลลูชินอันนี้เนี่ยเกเมตัวไหนเนี่ยถ้าหาจังเดียเป็นยศพยาที่ลูกเขาเอ็มดามะตบาวาจะยศพยาที่อร่อยจังจูเอ็มดามะสิเดียวถ้ากูจังหนูเปล่าละเว้ทุกทีเว้ยพยาบาดะประโยชน์ที่ได้สิโดนอะไรพี่นี่วิไม่เจนน้ำมือเรนเนี่ยโดนอะไรพี่ละจริงโดนอะไรพี่ละเรื่องลูรีสโลชินอายะเทมายามชิดอะไรจิยามชิ่งเสด็จกงบกงนั้นมาเปล่าที่นั่นเปล่าภาษากรรมทวดเนี่ยสังเกตุนี่ทวดเนาะยามเช็ดบีสูเช็ดกวยรอดาเว้ยยามเช็ดผู้รอดามาเช็ดผู้สูเรื่อยเฉยมามาลุยได้ได้ยามเช็ดบีคงลุกตัวปีรอดเช็ดลุมาสูเนาะทีลุสูละบ่เนาะเออโรยาวาระประโยชน์ที่จะใส่กันเลยดีเนี่ยผมเก็บเม็ดตัวสีในเนี่ยตาเอาแล้วก็คือที่นั่นเม็ดตาประโยชน์ที่จะใส่กันชินาสุรากุฎกังหูเล่าได้ประมาณสี่อาริย่อลาระเมธาสุราสี่อาริมกาหูขณะกุยเนธากะกุอาต้องสู้ลาระทีนั้นคือป้องสลายได้ขนาดนั้นเขาเนี่ยเล่าได้กันเนี่ยสิบบาปเช่นลาบีทีนี้ชินิมิวพิจารณาสิ่งเดียวจะเส้นตัวที่เอริมาเลยว่าดีนี้สุราไปมาพิจารณาเลยอันนี้ยังสุราจะเสียมีรถตัวเรออันเนี่ยตัวเรออุทิศกุศลสัพพิยุทธิตาอุทิศสุราสิทธิเลนี่อายุตะคุเรบมามโหเวเนี่ยเปลี่ยนล้วนเปลี่ยนนี่กุศลสัพพิระตะโซนตะคุล้มมีได้ปอก้าวหน้าไม่ก้าวหน้าล้มมีได้ก้าวหน้าไม่ล้มมีได้ล้วนอย่างนั้นเนี่ยผิดมะลาราสุเรที่อัจฉะ3ฉะปอมันจีมันช้ำเช่นเดียจีกวนนี่โอ้สิเช่นนี้อะไรลูกเช่นนี้วิสัยอดีตยังสุราไปมาลาหรอกมาลาหูยศพยากะต้องการจะขึ้นมาหอดอะไรลิอุปมาลีเนี่ยหอดอะไรเชียร์น้าวนี่ลูกเช่นยีเรมาสบายดุยีกวนคลีตะควัดเรมาโอ้ยันนายกุจิยีกว่าแท้มามิมิเยญญะเยกูจี้ได้คำยีรีน้อมนี่รู้ชินแลญญะเยกะไม่ทินชายีก็สุปွက်นี่เลยส่วนแลญญะเยกะไม่ทินชายีก็ลุช้านี่เลยส่วนแลญญะเยกะไม่ทินชานั่นกูดูซะก่อยีก็จี้แลจี้ยามเหงิ่งแลหงิ่งยามเอ้อมาโกยญญะเยกะเป็นปี้เปียนๆปอมาบ่เอ้อโลเวอคุดีนิวรณะเตียรี่สิทธิ์แท้มาล้วนโมชุบไก่นี่บีဆိုလို့ရှင်စိတ်ကိုล้วนโมชี้ซูทาบีဆိုလို့ရှင်เนาะอติญญาမလာတော့ဘူးလို့ဒါပြောတာ
ติญญามลาราวทุ่งไม้ตัวบีกงวิสิกิสาประโยชน์ที่ดักตันเดียร์เรื่องมูทาร์เรสเซนมันเดียร์ตีบุญมูส่วนพิภูติรุจโยระก่อนน้องเอริลูนิเวรณะเดียร์เรฮาอะคุลูกามาราคาพยาบาลาชินาเมดาอุดิสากุสาวิสิกิสาสุเรลูรีเยตันนามาข้าอันเดียร์ว่าสายาจังเดียร์จังพิภูลาเรเดียร์เรกาสิ่งที่เราไม่เชื่อเลยตัววิสุลุชินมาดีอาวิสัตยาริฮะข้องท้องท่าลาโรราเบถ้าจะมุทีเจียริฮะมาดีจริงจังมันยังยังจังเดียริเบถ้าจะมุลุจังสีเดลุงอาพิฮาระนั่นสอบยาติยาโรลงเล็ดด้วยจ้าที่จังสีเดสุระก็ว่าหัวชาลุเลยยาระเบลิพิฮาฮอบีก็ว่าหัวชาจิถ้าท่านเพียงนี้เลยใช่ไหมงาอติญญาณีสิเดล่ะชาจิอันนี้ใช่ไหมลงว่าอติสิทธิพยาเอราดีตวาวาเดียร์ก็น้อมมุทาปิสุลุชินน้อที่งามอยู่ตวาวาเดียร์นิวรณะเดียร์งามอยู่น้อมมุทาปิสุลจาริฮาอติญญาณเกิดไม่จริงมันมีเนี่ยเจ้าเดียร์พิเดลุยศพยากะทีลูพอเลยเดียทีลูน้อมมุทาด่าเจ้าเดียร์ไปลุเอริลูเชื่อพยาไลเดียข้าจะอวิยามินาก็น่าใส่ท่อนี้ดูตัวเบาๆก่อนก่อนนำมอยังธรรมปริยายุสิ่งที่อะไรที่ธรรมปริยายะที่ธรรมหาปารมาลุขอบาลเลยอดีตยานีกูเก็บเมตตาสีระเดอดีตยานีกูอาบโยไม่เมตตาสีระเดมาดีกูมามีมุสระเดกูพิปุสีระเดเดียบาดียาลุขอมเรศสอยศวิญญาณนิวรณะลูกขอเรที่ลูกขอนิวรณะสุดากว่าวรณะปิดสุดอดีตยานีปวดหัวมาลองปิดทั้งที่นี่กางเงียบมาลาวินีมาลาตาเรลูกสุดเลยตีนายดีพงนี่ลูกชิ้นลายองไปทั้งเลยตีเมจิกาปิดสุดทั้งโมเรอุนิลุสิโลกระกันนิมิญิชวนลาบยานลุชินเลยนิยะอลิยองโมเตนิกะอุพงธาลุชินอลิยองหายอกลาไหนบ่เอราลุเวหอริลุริยะสิกุหอรินิวรณะเตยาริกะสุปိတ်ทาสุปိတ်ทาบิสิบะลุมะมะติหุบะลุมะมะเมนอหุอติญญังเกเมเรอะเฉนีตะคุผิดปอตวาสีเดสุรานิวรณะลุเลเปียวไลยอตักขะนิวรณะบันติตะแกนิวรณะบาเวพะยาดินิวรณะเตยา5บาลงมาเปียวเนะเตะคุภิยินตองมาเวดีอมันเตยาโอตี้โบสรามะผิดไหนมาบุเตะกามารากะลีดินล้วนมุนิยินเลอมันเตยาไม่ตี้ไหนบุพยาบาระสรเดดอสะล้วนมุทายินเลเวอมันเตยาโอไม่ตี้ไหนมาบุ5กุลงสรยินตองมาเปียวเนะพะยาเตะตะคุสีตะคุสีตองมาเวอติญญังကိုကိမဲ့သွားစေနိုင်ပါတယ်လို့အဘိယမင်းသားကသဘောပေါက်သွားတာဒါသူသဘောပေါက်သွားတာเนาะသဘောပေါက်ပြီးရှောက်ထားရှောက်ပြီးတော့မြတ်စွာဘုရားရဲ့နောက်တစ်ဖက်မြတ်စွာဘုရားကိုနောက်တစ်ချက်ရှောက်တယ်ကတမောဟေတုကတမောပစ္စယောညာနာယထာတနာဒါဖြင့်ဘုရားတဲ့တိဖို့မြင်မို့ဆိုတဲ့အသိဉာဏ်ဖြစ်ဖို့အတွက်ကြတော့ဘယ်ဟာပါလဲအကြောင်းဆိုတာဘယ်ဟာပါလဲရသော်ဘုရားကအကြောင်းရှိတယ်လို့ဟောထားတော့အဲ့ဒီအကြောင်းကဘယ်ဟာပါလဲကထံတဟေတုညာဏကထံတပစ္စယညာဏထတ္တမြင်ခြင်းသိခြင်းဆိုတဲ့အသိဉာဏ်ဘယ်လိုအကြောင်းရှိတယ်ဘယ်လိုအထောက်အကူအကြောင်းရှိတယ်ဆိုတာဘယ်လိုမှတ်ရမလဲလို့ဒီဒုတိယမေးခွန်းကိုမေးတဲ့အခါကျမြတ်စွာဘုရားကမဟောတော့ဆိုပုစင်ခုနှစ်ပါးကိုဟောတယ်ဒီနေရာမှာဟောအတိညာဉ်ဤဖွံ့ဖြိုးတိုးတက်လာဖို့အတွက်တမန်ချင်းတွေကနေပြီးတော့ကြီးပွားလာတဲ့အတိညာဉ်ဤဖြစ်ပေါ်ဖို့အတွက်ပုစင်ခုနှစ်ပါးဆိုတာအားလုံးသိကြတဲ့အတိုင်းအ
เอรังกูมีมิตรนั้นมาพิสิอังโลวะไหมปวาลาอังโลวะดูปวาลาอังโลวะภาวนาสุราพิอังโลทายะพิลาปีเรนเอามาดูปวาอังโลทายะที่นักขุเอรังยาสับยากะฮอเรอิดาเบกุตติตังโกสังกังภาวิติอดีญญานิพิปอบุพ่อใหญ่รุ่นเรียนอดีญญานิมีนัดเดญญ์ตีนัดเดญญ์นี่มีนัดเดญญ์นี่คนนั้นมาดูได้ละเอาวันนี้ผู้สิงคนนั้นป้ากูคนนั้นมาพิบวาละเอาจูซาอัตวะจูซาอัตบุลวะเดเอรอดีเนียมาเชนลิมพิจารุเดผู้สิงห์สักลงนี่ยามาลูมาพิยามาลูก็ผู้สิงห์ผู้สิงห์ลูกเวพิยานเนี่ยขาดจ้าอดีตเวกูมันตีเวเนี่ยพิจัดแต่ว่าอดีตเวปูเชนอ่ะผู้สิงห์กูบอดี้เองอ่ะลูกปุ๊บพิจัดไปแล้วบอดี้สระบาลเลยเองอ่ะสระบาลอดีตเวรีมิวมิวพูดเนี่ยเท่านั้นแต่มิวกูพิจารณาสุผู้สิงห์กูแบงค์เองอ่ะลูกสานเองอ่ะลูกแต่ยี่เร่ท้าจีเลยสานิงาสุราวิเดวิสาราสานาสุราวิเดวิสาราปิติทุกข์อีกกระดาษตบอุปเคาะอีกกระดาษเอริงามิวตบอุนามิวบ่ตบมิวลิมิวงามิวเอร่าเยอปองโอสานาลูกขอตะคู่เดโอสานาลูกไม่ขอสานาสุดีมางากุปองเลกุปองตองกุปองนักุทีนักุปองขอแม้เก่งก็สุราจารสิกุบังุขอเลยตามาเดชีตามาเดงก็ว่าสาเรดีสิกุบังุแม้ก็ลูกขอเลยเอร่าลูกเว่ยผู้สิงห์มาบอดีสุราดูขอราเรื่องสิคนนักขุบังุขอเลยลูกที่ลงมาตามาเดชีสาบีสิกุอสุอาลงุขอเลยเดียกาจารอแม้ก็ตะคู่สิจ้ะเนาะยีญญเนี่ยกะไอ้นี่แม้กะเยเองาสรบาริตรงสุตมะเดชิตมะติงกะปะสา6คู่ตะคู่สิทีมาแล้วเวบอดี้สรบาเลยรู้สุรุษิงทีคนคู่อปองตติตัมโพสิงกะธรรมวิเสยะวิริยะปิติปัตตะติตมะติอุเปกขาสรทีคนคู่ไอ้นี่คนคู่ unity of 7ปอ unity of 7ဒီခုနှစ်ခုရဲ့အစုအဝေးကိုဘောဓိလို့ခေါ်တယ်။အဲ့ဒီဘောဓိထဲမှာပါတဲ့အင်္ဂါရတတိဓမ္မဝိဇ္ဇာဝိရိယပိဋိပတ္တရိတမာရိဥပိ္ပခာဆိုတာတစ်ခုစီကြတော့မှအင်္ဂါအပေါင်းကိုဘောဓိတစ်ခုစီတစ်ခုစီကိုအင်္ဂါလူနဲ့လူရဲ့အင်္ဂါဆိုတာလို့ပဲဘာမှမထူးဘူး။လူလို့ခေါ်လိုက်တာမျက်စိနာနာလျာကာယအကုန်ပေါင်းထားပြီးတော့လူလို့ခေါ်တာ။ဘာတွေပေါင်းထားလဲမျက်စိနာနှာခေါင်းလျာကိုယ်ကာယစိတ်ဓာတ်ဒါတွေပေါင်းထားအပေါင်းကိုခေါ်တာ။တစ်ပင်ဆိုတာလဲအပေါင်းကိုခေါ်တာ။အမြင့်ရယ်ပင်စင်ရယ်အကိုင်းရယ်အရွက်ရယ်ပွင့်ရယ်အသီးရယ်ဒါတွေအကုန်ပေါင်းထားပြီးတော့တစ်ပင်လို့ခေါ်တာ။အဲ့ဒါလိုပဲဘောဓိဆိုတာခုနှစ်ခုပေါင်းထားတဲ့အပေါင်းကိုခေါ်တယ်လို့ဒီဖွင့်ဆိုချက်ကိုဟိုမှတ်သားထားပြီးတော့အဲ့ဒီဘောဓိဆိုတာဒီခုနှစ်ခုသည်ဘာကြောင့်ဘောဓိဖြစ်တယ်လဲလို့ဆိုတိတ္တသောကြောင့်ဘောဓိဖြစ်တယ်တိတယ်ဆိုတာအသိဉာဏ်ဟောအသိဉာဏ်ဖြစ်လာတယ်ဒီခုနှစ်ခုလုံးကတကယ်ကတော့ဉာဏ်မဟုတ်ဘူးဓမ္မဝိဇ္ဇာသမ္မုဇ္ဇင်္ဂတစ်ခုတည်းပဲဉာဏ်သို့တော့ဒီခုနှစ်ခုပေါင်းလိုက်လို့ရှိရင်သိမှုဆိုတာခိုင်ခိုင်မာမာဖြစ်ပေါ်တာဘာကိုသိတာတော့ဆိုသစ္စာလေးပါးကိုသိမှန်တရားကိုသိအဲ့ဒီသိမှုကဒီခုနှစ်ခုနဲ့ပေါင်းစပ်လိုက်တဲ့အခါမှာဖြစ်ပေါ်လာတယ်ဒီစွမ်းအားကိုဖော်ပြပေါ့မေခမေခနဲ့ခေါ်တယ်မက်ဆိတ်မက်ဆိတ်နဲ့ပြောကြတယ်လေသောတပတိမေကသကရာဂามိမေကနာဂามိမေကနဲ့မက်မက်နဲ့ပြောနေတာပါတော့ရှစ်ခုပေါင်းအဲ့ဒီရှစ်ခုဟာတဏှီတဲလို့စွမ်းဆောင်သွားပြီဆိုလို့ရှိရင်မေကဖြစ်သွားတာဒီမှာလည်းပဲဒီခုနှစ်ခုဒီတဏှီတဲစွမ်းဆောင်သွားပြီဆိုရင်ဘောဓိလို့ခေါ်တခြားနေ့နဲ့ဖွင့်ဆိုတာတွေသာထားလိုက်ဒီဟာကအရှင်းဆုံးပဲလို့
เอร์ฮอบบี้ดิญญาบุตรอโลโลจาบีที่เมฆาเนี่ยมาดูละเมฆาสุราจารอตุยเอเดเวกับบาโรสุนิพพานเมฆติขวีตดีดีเมฆาลุสุเลยนิพพานกูชาปีเรตยาลุเอเดเวกนั่นก็คือว่านิพพานัตถิเกหิเมฆยดีดีเมฆานิพพานโลจิยที่สิกขูชาลุสุโนะถ้าจะมุ่งเมฆาลุขอเลยเอร์อะไรเป็นพันธุ์เจ้าฮะต้องมุ่งสิในบางโลจินโลจินชายามาเมฆะในบางโอชาปีระเมฆะเป็นปุ่งชาลาโรสุกิลิเตมารินโดในบางนั้นคิสติดีเมฆะกิลิดาวุเป็นตาปีโรในบางเนื้อปูปีระอ๋อเมฆะเมฆะหาที่ใดลูกตัวราสุราวชินญาทุกทีเวติสาลีวาโกติเมนิพพานโกมีเมสุราภาเนติภาเนมีมาเลสุปุสสติติปอดิจีหาเวจีตภาวะเตยคนคู่เยสวาอาเนนิพพานโกมีอะจีตภาวะเตยคนคู่เยสวาอาติสาโหติติสาโหติติเรมีเนจีตภาวะเตยคนคู่เยสวนสังหูดิโลโซราปอเอโรดิโลสวนสังหูจีเดตบาวาเดียริกูตะคูสีตะคูสีนักสวัสดิ์ยาคว้นปีละฮอละฮอเรียคามาตันดีตันบุษิงามบาเวติวิเวกะเนติตังวิรากะเนติตังนิโรธะเนติตังวัตถะปรินามัยสุเสสกาลิริปาและด้วยลงงานเสร็จเนี่ยเปียวอ่ะไหมสวยตันดีตันบุษิงูเรวิเวกะไซทิติที่อังบัววาวิรากะไซทิติที่อังบัววานิโรธะไซทิติที่อังบัววาวัตถะกะปรินามิกิริตาริโกส่งลงในตัวอังนิพพานะโกยกตัวในลาอังสิ้นเจตนาติที่อังบัววาโลทีโลสุรุเรเอร่อเลตุยมาเปลุบัวมาเลยตติตัมโพสิงหะตติตมุสิงสุราอารมณ์ที่จะได้ได้มาตติปรานะต้องมาลาได้ได้มั้ยเนาะกายะโอกายะลุโหติနေတယ်ตติตတော်วะอัตตตติตတော်วะปัตตตติဆိုတဲ့အတိုင်းตติထားပြီးတော့အသက်လေးရှူသွင်းတယ်ตติထားပြီးတော့ရှိုက်ထုတ်တယ်အသက်ရှူတယ်ရှူသွင်းတယ်ရှူထုတ်တယ်ပေါ့ထုတ်တယ်ပေါ့အဲ့ဒီလိုထွက်လေဝင်လေလေးပေါ့မှာตติလုတ်တယ်လို့ဆိုတာဒီစာပေနဲ့ညှိကြည့်လိုက်လို့ရှိရင်ဒီမှာကြည့်ဝိရာဂနေတိတာဝိရာဂစိုက်ထိတော့ပွားလို့ဆိုတာဘယ်လိုပွားဝိဝေကနေတိတာဝိဝေကကိုစိုက်ထိတော့ပွားဆိုတာဝိဝေကကို၅မျိုးခွဲတယ်တတင်းကဝိဝေကတဲ့အင်အားပြော့ဆုံးပဲတတင်းကဝိဝေကသူ့အခိုက်တန့်လေးတွေသူ့ဆိုင်ရအကြောင်းလေးတွေနဲ့ဖဲဖဲသွားတာငြိမ့်ငြိမ့်သွားတဲ့သဘောส่งหลุดออกได้ตัววิปัตตนาโหပြောတာတရေငါဝိဝေကဝိခမနာဝိဝေကဆိုတာတမဘတ်၁၀ပါးကိုပြောတာနေတရဏအဲတမုတ်စေရဝိဝေကဆိုတာမက်ကိုပြောတာပဋိပန္နတိဝိဝေကဆိုတာဖို့ကိုပြောတာနေတရဏဝိဝေကဆိုတာနိဗ္ဗာန်ကိုပြောတာတတိတရားပွားတဲ့အခါဒီတဘာဝတရားတွေစိုက်ထိပ်တည်ထီအောင်ပွားလို့ဆိုဘယ်လိုပွားလဲထလီဝင်လေးပွားတဲ့အခါမှာကြည့်ဝိဝေကလို့ဆိုထလီဝင်လေးလေးအာယုံပြုပြီးတော့ရှုမှတ်နေတဲ့အချိန်လေးမှာထလီဒီဝင်လေးမရောက်ခင်ချုပ်ငိမ့်သွားတယ်ချုပ်ပြောက်သွားတယ်ချုပ်ပြောက်သွားသည့်အတွက်ကြောင့်ထွက်လေဆိုတာမြဲတဲ့သဘောမဟုတ်ဘူးမမြဲတဲ့သဘောဆိုတာတတိအနေနဲ့ကတ်နေတယ်တတိကတ်လို့ရှိရင်နောက်ကညံဆိုတာလိုက်နေတယ်သူကတတိမပါရင်တော့ညံမဖြစ်ဘူးတတိကလည်းပဲညံနဲ့တွဲဖက်လာလို့ရှိရင်အင်အားကောင်းနေနာဟိတတိဝိရိဒါနာမပညာအဋ္ဌိတယ်တတိမပါတဲ့ပညာဆိုတာမရှိဘူးတတိရှိနေပညာလည်းပဲတတိရှိတတိပေါ်မှာပညာနဲ့တွက်ဖက်လိုက်လို့ရှိရင်အကောင်းတဲ့တတိဖြစ်တယ်
ปีนี้ฮาเลเวตตีเนี่ยด้วยไรอากงปีนี้ละก็เอริมาวิปัตตนาญาณเนี่ยด้วยเพปีโรลาเรตตีส่องเยือนนี่เลยกิสาพากูส่องเยือนนี่เลยส่วนที่ตีเนี่ยญาณพากูส่องเยือนนี่เลยส่วนมันมีอะไรตัวกูตีนี่เจ้าพี่มีอะไรส่วนเรื่องที่คู่เพศานี่เจ้าแม่มีอะไรมีอะไรส่วนเรื่องอำนาจเนี่ยที่คู่ว่าที่ใช่มาวิวิกาสิทธิ์ตัวนี้กินสิทธิ์ตัวนี้สนุนไหลพี่ตัวที่เราเรียกยากเอริใช่เลยมาในสามเนี่ยฮะวิวิกาพี่ตัวสนุนพี่ตัวพี่ตัวในสามเนี่ยมากินสิทธิ์อันในสามเนี่ยว่ามาตัดดินเนี่ยเนี่ยยาวเลยพี่เออแต่ถึงเอาวิวิกาอาภิแต่ถึงเอาวิวิกาใส่ที่นี่ได้ตัดดีหรือดีหรือขวานเอริมาชีวิตเช่าอาภิแต่ไปงะอะคุลุลเล่นี่ละบายเวจันเนลูกดาทั้งสองทัพปอบยาวตันยากาลุมยาวชนุลูกดาสองในบังกูจะไปกะตุยชีวิตเช่นลุงตุยงะในบังอายุพิวดีนิพพานสุรนิทรณาวุริกาหูอิสาเดียอาภิณนลงด้วยอาภิณมิยมมามีอาภิณเอริลูวิปัตนาญาณเจียนเจียนเนี่ยเมื่อสิปอลาวีสุเรขาจาระตมุสีราวุริกาพิจตวะทีตดีฮะตมุสีราวุริกาพิจตวะตมุสีราวุริกาเสงอยาวตวะพาลูรุงเปียแม่กินิดาวเปียไรตดีเนญาณเนี่ยด้วยเพปีโรแม้กี่ที่ติสานิบาลไปแม่ชาชาจะพยายามเนี่ยตีตัวตีดีก็จะกิสาอาภิณแม้สิแม้ปอลาได้ใครมากิสาอาภิณวุ่ยกันในที่จัดตมุสีกันวุ่ยกันในที่จัดเสียตัวไปอายุอาภิณในแต่ละนาวุ่ยกันสุรายาตัวเนาะทีที่ผมว่าลูกเจ้าละสุรากะแม้สิโพสิในบางอย่างที่ผมตีอยู่ว่าเอร่างกูวิวิกาเนติตันตติตัมโบสิกาบาเวดีทิรุสุลุราวิราการุนิโรธารุวิราระสุราที่วิวิกาลูเวสุลุสยาสยามะโออานิสาเนสาอานิสาโอตีเนสาโอสุลุทาเวเนสาคิมจัตวาราเวเอรลูสัญญาสัญญาเผชิญเมตยาดิเกินตัวนิโรธสัญญาสัญญาเผชิญเมตยาดิชงยิ่งตัวทีนี้เนี่ยปวดตัวละทีตัดดีเลยดีวิปัตตานันเนี่ยด้วยเพลาเรขามาเตรียงเอาวุ่ยกะอิสาเดียอาภิเนตระนาวุ่ยกะมีอะไรเจ้าอาภิณนั่นลงด้วยอาภิณเมื่อสิพิปอลาเรขามาเอริตัดดีตั้งบุษงาดีตมุสีดาวิวิกาเนติดาตมุสีดาวิวิกาที่ยาวตัวบีอายุอาภิเนตระนาวิวิกายาวตัวทีลุสุระบุไอ้นาวสงสารเจเดวัตเตกะปรินามัยวัตเตกะสุระสุนุชนเนปิวิญญ์โลกามาตะคู่ล้วนตะคู่ยาอยู่ละดาตวาวะตะคู่ล้วนไล่บีตะคู่อยู่ละวัตเตกะมาปริสากะวัตเตกะปะคันนะวัตเตกะกิเลสตาโอเผชาจิตตาปริสากะสุนุไล่ตากิเลสตาโอสุนุเดนิพพานကိုရယူတယ်ဟုတ်တယ်လीတစ္ဆာလေးပါးကိုကြည်တစ္ဆာလေးပါးဝိပဿနာလုပ်ငန်းလုပ်တဲ့အခါမှာစဉ်းစားပြီးတော့ကြည်မက္ခတစ္ဆာနဲ့ဒုက္ခတစ္ဆာကိုရှုတာဒုက္ခတစ္ဆာသည်ဝိပဿနာရဲ့အာယုံမက္ခတစ္ဆာသည်ရှုတဲ့စိတ်စေတသိက်ပေါ့နော်ရှုတဲ့တရားဒုက္ခတစ္ဆာကအရှုခံတရားอ๋อไอ้นี่คือประมาณเอาลุกๆได้อาคามบายาပြီးတော့ဘာကိုဖယ်တာတော့လို့ဆိုရင်ဒုက္ခသမုဒယဆိုတာကိုဖယ်လိုက်ပြီးတော့နိဗ္ဗာန်ကိုရသွားတာဟောဒုက္ခသမုဒယကိုဖယ်ပြီးဒုက္ခนิโรธဆိုတာကိုရသွားတာခုဒီလဲတူတူပဲဝတ္တကပရိနာမိဆိုတာပရိနာမိဆိုတာယွန့်ကျက်တာဒီတတိလေးကိုဘယ်တိုင်းတာအထိပွားရမလဲလို့ဆိုလို့ရှိရင်
กิเลสอะไรกูเพ่ไหนเนี่ยได้ยินด่าในวันที่เอาไซที่ตัวไหนเนี่ยได้ยินด่าที่ได้ยินด่านักขุนยาวที่ที่เอาบ้าบ้าอะไรกูว่าแต่กับปรินามเองหรือเปล่าฮะไม่ยินดีกูสูไม่ยาวดีกูสู้กิเลสเนี่ยฮะพี่บอกละกันซะกับเปลี่ยวเปลี่ยวเลยสิเพ่ดองบ้าไหนมาไม่เข้าดีกูบอกมามาสูยิ่งไม่เปลี่ยวเนี่ยเอ้ดูฮะยินลาบีโรมาลาบีสูรุษิพอถึงลุยางตัวดีรู้สูรุษเอรอดีแต่ดีดีกูเบ็ดได้ถ้าที่พ่อยามเลยรู้สูรที่ดูฮะวิเวกันนี่ดีด้าวิรากันนี่ดีด้านิโรธานี่ดีด้าที่ต้องว่าดูรู้เวทาวิบัตินายามเชี่ยงบัวเมวิบัตินายาอมบัวเมเมษยาอมบัวเมนิวันยาดีที่อมบัวเมเอรากูวัดเด็กกับปรินามัยนิพพานยอดตัววิสุยที่เด็ดดีเลยฮะยินเจตตัววิสุยแต่แฟกกิเลสอะไรกูเชื่อใจเลยแต่แฟกนิพพานเนี่ยวันว่าเลยสุยที่ใจด่าแต่คุยยอดที่ที่อ๋อว่าบ้าเอริจารุสินนิพพานสุเรมีนังเกเรยาที่อ๋อมีเนอติญญาเนเรอติญญาละที่เรจีมาเรอติญญาสุรามชีโรหุดิสันลิบากูมีเนติเรสุราที่มีมุติมุหะอากุลุผู้เซนคนบ่าวปวาเช่นเช่นน่ะย่านไหนเนี่ยดูสุราเนาะถ้าหาเจ้าเนี่ยละเอ๊ะตัดดิตามุสิงห์ตัดดิตามุสิงห์มุปวาเดลูธรรมวิเศษตามุสิงห์ชิวริยานันดิอาริโกสุสันเซนิมุอติญญาเอร่าเลเวโทดูเววิเวกานิติตาวิรากานิติตานิโรธานิติตาวุตเถกาปรินามินิพพานကိုရောက်ထိတော့အောင်ရင့်ကျက်လာသည်ထိအောင်ပွားရမယ်မရင်သေးရင်တော့မရသေးဘူးဘုန်းကြီးတို့တွေနိဗ္ဗာန်မရသေးတာဟာပရိနာမိဆိုတဲ့ရင့်ကျက်တဲ့အနေအထားမရောက်သေးဘူးမျိုးစိတ်လေးတစ်စိတ်ဟာမရင်သေးဘူးဆိုလို့ရှိရင်သူဟာနုနုလေးဆိုလို့ရှိရင်အပင်ပေါက်ဖို့မစွမ်းနိုင်ဘူးလေအပင်ပေါက်ဖို့မစွမ်းနိုင်ဘူးရင့်လာပြီးမှဲ့လာပြီးဆိုတော့မှဒီမျိုးစိတ်ကလည်းအပင်တစ်ခုပေါက်နိုင်ဟုတ်အဲ့ဒါမျိုးလိုပဲတတိတမုဇ္ဇင်္ဂဆိုတာရင့်လောင်ပွားရမယ်ဓမ္မဝိဇ္ဇယတမုဇ္ဇင်္ဂလို့ဆိုရက်ဓမ္မယုဒ္ဓမနန္ဒဘာတွေကိုဝိဇ္ဇယစူးစမ်းဆင်ញင်နိုင်တဲ့ဉာဏ်အဲ့ဒီတိတဲ့ဉာဏ်ကိုလည်းရင့်ကျက်လောင်ပွားရမယ်ဝီရိယဆိုတာလည်းရင့်ကျက်လာသည့်ထိအောင်နိဗ္ဗာန်ကိလေသာတွေကိုဖယ်ပြီးနိဗ္ဗာန်နဲ့ဝင်သွားနိုင်လောက်သည့်ထိအောင်ရင့်ကျက်လာသည့်ထိအောင်ပွားရမယ်ပိဋိတမုဇ္ဇင်ကကျင့်တတ်တယ်နှစ်သက်တယ်ဆိုတဲ့စိတ်ဓာတ်တွေဟာလည်းပဲနိဗ္ဗာန်ကိုစိုက်ကိလေသာတွေကိုဖယ်ရှားပြီးနိဗ္ဗာန်ကိုစိုက်ထိသွားနိုင်အောင်ရင့်ကျက်လာသည့်ထိအောင်ပွားရမယ်။ပတ္တတိဆိုတဲ့ကာယစိတ်ဓာတ်ငြိမ်းချမ်းမှုဆိုတာကိုလည်းပဲထို့တူပဲနော်ဝိပဿနာဉာဏ်ဖြစ်ပြီးနောက်ဆုံးမှာရင့်ကျက်လာလို့နိဗ္ဗာန်ထိအောင်စိုက်ထိသွားနိုင်သည့်ထိအောင်ပွားရမယ်။တမာတိတမုဇ္ဇင်သမာဓိဆိုတာကိုလည်းပဲထို့တူပဲဝိပဿနာဉာဏ်မဉာဏ်ဖွဉာဏ်ကနေပြီးနောက်ဆုံးရင့်ကျက်ပြီးနိဗ္ဗာန်ထိအောင်အဋ္ဌိသွားနိုင်သည့်ထိအောင်ပွားရမယ်ဥပိ္ပခတမောစင်ကဒီဥပိ္ပခဝေဒနာနဲ့မဆိုင်ဘူးတတရမစ္ဆတုပိ္ပခသဘာဝတရားတွေအတိညာအစအလုံးဟာတဏှီတဲ့စွမ်းဆောင်မှုတွေကိုပေးနိုင်တဲ့ညီညွတ်မှုကိုအားပေးတဲ့စီလုံးညီညွတ်မှုတခုတည်းရဲ့ဆိုဆွမ်းဆောင်မှုကိုထိန်းချိပေးတဲ့ဒီဥပိ္ပခာကိုလည်းပဲရင့်ကျက်ပြီးတော့နိဗ္ဗာန်နဲ့ကိလေသာတွေကိုဖယ်နိုင်တဲ့ဆွမ်းအားနိဗ္ဗာန်နဲ့ပို့ပေးနိုင်တဲ့ဆွမ်းအားဒီဆွမ်းအားနှစ်ခုရသည့်ထီအောင်ပွားပါလို့ဒီလိုဆိုလိုတာပေါ့နော်အေးမြတ်စွာဘုရားကအဘိယမင်းသားကိုရှင်းပြတာရှင်းပြတာဘုဇင်ခုနှစ်ပါးကိုအခုလိုပွားလိုက်တဲ့အခါမှာတဲ့အတိညာဏ်တွေဟာဖြစ်ပေါ်လာတယ်ဆိုအဲ့ဒီအချိန်မှာအဘိယမင်းသားကလျှောက်တယ်အရှင်ဘုရားတဲ့ဒီဓမ္မဒေသနာဒီဓမ္မပရိယာယကဘယ်လိုခေါ်ပါသလဲကောနမောဗန္တိဓမ္မပရိယာယောဆိုတော့ဘုဇင်္ဂလို့ခေါ်တယ်ဆိုတော့တကယ်ဘုဇင်္ဂပါပဲဘုရားဟောဘောဓိအင်္ဂအသိဉာဏ်ရခြင်းဒါကိုလောက်ရမယ်လို့ဆိုလိုတယ်နော်ဒါအသိဉာဏ်ဖြစ်ပွားစေနိုင်တဲ့တရားတွေပဲအသိဉာဏ်ဖြစ်အောင်အခုလိုကြိုးစားရမယ်တတိဓမ္မဝိဇ္ဇယဝီရိယပိတိပတ္တတိတမာတိဥပိ္ခာလို့ဆိုတဲ့ဘုဇင်ခုနှစ်ပါးကိုပွားများအဲ့လိုပွားများဖို့စိတ်ထဲမှာနှလုံးသွင်းထားပြီး
วิบัติราชินีกูจินจันจูกูอัตุเชียนอาภิทีบุษกันต์บ้าทัศพีจีจินเจล่าไงบุษงาลูขอเรศโรตะแก่บุษงาบาเปพยาเรคนมีอุลุมาเบียววันเนี่ยตะคุเราปวายดาวมาเปอดีญันเนี่ยฮะปวนเนล่าไงบาเรลูทีลูอายาปายาอาเบียเมนากะชอบเดชอบปีโรอะคุลุปวามยาทาเรสิกบุษงคนบ้าหูจาจานานาปวาทาเรสิกเนี่ยเนาะอาเวพิพิมังกังกงติไหนเนี่ยจะทาบูดะจะทาบูดังสานาดิปัตติอะพิมังอันใดตีเลยพิมังใดมีเนี่ยตีเลยมีเนี่ยสุเรกะญาณทัตนะอะพิปอลาเกพิปอลรู้สุระบ่เอเรลุญาณทัตนะพิปอลายะสวียะกะอีโพสังคนบาปวาบงูเลยชิมจะไรโยโพสังกะฮะเอ็มดาอันอ้อจะก้าวเนรุပြောပြီးတဲ့နောက်မှာအဘိယမင်းသားကဘာလျှောက်တုံးဆိုရှင်ဗျာတဲ့သူကျင့်တဲ့သိကျင့်တ်သွားတယ်ရှင်ဗျာတဲ့တပည့်တော်ဂိစကုတ်တောင်ပေါ်တက်လာတော့မောပန်းနေတာဒါတွေလည်းပျောက်သွားတယ်ဟောဒီတရားနာလိုက်ရလို့ဂိစကုတ်တောင်ပေါ်တက်လာလို့ဒီဂိစကုတ်တောင်ပေါ်တက်လာတော့ခန္ဓာကိုယ်ကလည်းပင်ပန်းသွားတယ်နှွမ်းသွားတယ်စိတ်တွေလည်းနှွမ်းသွားတယ်ပေါ့တောင်ပေါ်တက်ရတယ်ဆိုတာအားဆိုင်တက်ရတာဟုတ်နော်ကိစ္စကုတ်တောင်ပေါ်တက်လိုက်လို့တပည့်တော်ကာယကိလမထစိတ်တကိလမထကိုပင်မမှုစိတ်ပင်မမှုတွေဒါတွေဖြစ်ခဲ့တယ်အဲ့ဒီကိုပင်မမှုစိတ်ပင်မမှုကိုနှွမ်းနေမှုစိတ်နှွမ်းနေမှုတွေလည်းပျောက်သွားပြီဖြစ်ရတဲ့အခုဝန္တာအာရဖြစ်သွားပျောက်သွားပြီဖြစ်ဒါတွေမကဘူးဓမ္မောစမေဘိသမိတော်တပည့်တော်ဓမ္မကိုလည်းပဲကောင်းကောင်းသိသွားပြီဗျာသိညာရသွားပြီအဲ့တော့ဒီနေရာမှာအထက်ကထာတိဃာတွေကဓမ္မောစအဘိသမိတော်ကိုဘာဖြစ်သွားတယ်လို့တည်တည်ချာချာထုတ်ဖော်ပြီးတော့မပြောဘူးတချို့နေရာမှာဓမ္မောစအဘိသမိတော်လို့ဆိုလို့ရှိရင်ယဟန္တာဖြစ်ခြင်းနဲ့ဖြစ်သွားတယ်သောတပန်ဖြစ်ခြင်းနဲ့ဖြစ်သွားတယ်အဲ့တော့ဒီသုတ်တံကိုကျမ်းနာပြီးတဲ့အခါမှာအ ਨੇ ဆုံးတော့သူသောတပန်ဖြစ်သွားတော့တယ်လို့ဒီလိုယူဆမှာဓမ္မောစအဘိသမတော်အခုဒီကနေ့ဆိုင်းမုတ်ကြီးတတ်ထားတာလည်းကြည့်လေဓမ္မာဘိသမယတရားပွဲဆိုနော်ဓမ္မာဘိသမယဆိုတရားကိုထိုးထွင်း၍သိတယ်ဆိုတဲ့အဓိပ္ပာယ်နော်ဓမ္မောစမေအဘိသမိတော်တဲ့ဓမ္မကိုလည်းပဲတပည့်တော်ကောင်းကောင်းကြီးနားလည်သွားတဲ့အသိဉာဏ်တွေတပည့်တော်မှာရသွားပါပြီအဘိယမင်းသားကဒီလိုလျှောက်တယ်နောက်တော့သူဟာယန္နာဖြစ်သွားတာပါယန္နာဖြစ်သွားပြီးတော့သူ့မေတော်ကြီးကိုလည်းဘေကုဏီမဝုတ်ပေးပြီးနောက်ဆုံးမှာသူတို့မေတော်ကြီးကလည်းယန္နာမကြီးဖြစ်သွားတယ်သူတို့သားဖသားမိနှစ်ယောက်ကတော့ကံကောင်းကြတယ်လို့ပြောဗေမိသာရမင်းကြီးကတော့ကံမကောင်းရှာဘူးခြေထောက်ဓာခွဲပြီးနောက်ဆုံးထောင်ထဲမှာပဲလှုပ်ကြံတပ်ပြတ်ခံလိုက်ရတယ်သောတပန်လို့ဆိုပေမဲ့လို့ဒေသွားတဲ့အခါလည်းပဲတာဝရိန္ဒနာပြေတို့တုတ်တိတာနာပြေတို့အနာရဝိန္ဒသိကြီးတို့တောင်တုတ်တိတာနာပြေရောက်တော့သူမရောက်ရှာဘူးပဲရောက်တော့ဗေမိသာရမင်းကြီးကစတုမာရနာပြေကသနဝတ္တပဆိုတဲ့နတ်ဘလူးပဲသွားဖြစ်တယ်။ဘာဖြစ်လို့တတ္တဗံဖြစ်ရတဲ့နဲ့နတ်ဘလူးအဆင့်သွားရောက်စတုမာရကုဝိရဏမင်းကြီးရဲ့အလိုကျွေးအာလဝကတို့ပုံနကတို့နဲ့တရားနဲ့ပေါ့အဲ့ဒီသွားဖြစ်တာ။ဘာဖြစ်လို့တော့ဆိုတော့နိကန္တိလို့ဆိုရင်အဲ့ဒီဘဝမှာအချိန်ချင်းဖြစ်ခဲ့တာတွေအကြောင်းမို့လို့သူကအဲ့ဒီဘဝကိုခြေနှက်နေတာ။အဲ့တော့နိကန္တိဆိုရင်တွေ့တာတဲ့နေရာရှင်းလေအခုတွေကကောင်းတာလေးပြောင်းတွေ့ကြမကောင်းတဲ့နေရာတွေ့အဲ့ဒီနေရာထပ်ထဖြစ်မယ်သတိထား။တွေ့တာမှုဆိုရင်နိကန္တိဟာကောင်းဆောင်သွားတာဘဝနိတိဆိုတာ။ဘေမိသာရမင်းကြီးဟာသနဝတ္တဘဆိုရင်နတ်ဘလူးပဲဖြစ်တယ်။အထက်ရောက်မသွားဘူး။ဝိသကာကျောင်းမှာကြီးလို့ဆိုနေမန္တရတိဘုံရောက်သွားတယ်အဲ့ဒီကနေဘုံစင်းစာနော်ပရဏိဝိတဝဒဝတိပြီးတော့အဝိဟာအတ္တပါသုရတသုရတိအကနိဋ္ဌာဆိုတဲ့သုရဝတ၅ဘုံမှာပြည့်တဲ့အခါသူခုနှစ်ဘဝပြည့်ရင်ကျွတ်သွားမှာပဲနာရဝိန်တတိကြီးကတော့တုတ်တိတာဘုံပြောတယ်ဘေမိသာရဘုရင်ကြီးကလောကံတပ်ဖြတ်ခြင်းနဲ့ခံရရတယ်နောက်ဘဝရောက်တဲ့အခါမှာလည်းပဲ
สรุปมาเรื่องมาเอาดังอามูเรียนตัวพิเศษไปพยายามพิเศษอย่างอื่นมาเอาดังตัวพิเศษไปเอพระวสุราที่รู้เองที่นี่ยามาญาณทัตนาอีเจ้าเดียวชาวเวจินรู้สุดเลยดูเรื่องที่เนี่ยนี่ดูเด็ดล่าเช่นพาลูกมาเลยผู้สิงคนบ้าอุปยามีเอผู้สิงคนบ้าดูเรื่องสิ่งเวนซาร่ารู้พาลุงสิ่งนิ้วก้าวยิ่งผู้สิงตุลียุบไปว่าผู้สิงตุลียุบเอร่าเวสนิ้วก้าวยิ่งหนาเวสิอันนี้เนี่ยยาอุปวาบุเลยสิเทมาในลงตัวมุลวัดเด็กโอ้เนาะเอผู้สิงคนบ้าสุดาแต่ผมไม่พิจารณาเนี่ยอันนี้เนี่ยเล็บเชื่อปอสีระเดสุราหูตีท้าบีโรญาณทัศนะผิดผู้อย่างด้วยยศวิญญาณเก่งกรมยังห่อเรได้มาดีมูมีมูเรียเจ้าดีอาการนิวรณะเวดีมูมีมูเรียดีญาณเจ้าดีอาการผู้สิงคนบ้าปอมยาเจเมสุเรทีมังกันเนจ้าดีอาริอดีญาณยาวุเดผู้สิงคนบ้าดูเรื่อยช่วยซาปอมยาจะมาผิดเดลุกุศีกุศีตัวจ้าพี่ผู้รำยาสวาเยสมะโอวาดาแต่ไล่นะฉันต้องไล่ยาภาษีคนตัดดีมิดาปุยอังตันตวามยาสวาเฮยังกวาฉันตาจาภาษีตันตวามยาสวาฉันตาจาภาษีมิดาอีจังต้องกับฉันมิจันจาภาษีมิดาอีจังต้องกับฉันมิจันจาภาษีเสียจำบาสิฉันตาบุญสันดาปีบาลีบุญสันดาปีบาลีเอสีจำบาสิฉันตาบุญสันดาปีบาลีบุญสันดาปีบาลีภูนันดาทุกข์ปิงเกษามิตรภูนิจุติงเกมามโนตระดีตวิตามปวายันดูทุกข์นักกามิตรภูนิจุติงเกมาสุบองปุอามิดาดาหูยอมอยู่บ่าวเองเวลาไม่นิยอมยินเสียงบังสงยาเจียงตาวิธันจิเมอุดมลุงสมยาสวัสดิ์วาดุยมโนตรดีมีมีผิวสินอิจิลินดียิ่งจีเตนสิงห์ลุงดีหูโตยิ่งไอจีอัจเวนไนตุกับเบงตาสินทาวระอิมยาจินตาตายาปุลันชนาตุกับดีหูโตกุมอดราจาวันุดีพลันดาวันตาเชนิวโมลูลีจินุเวจุปุปัญญาคงดีพิเวตุกันเลกาลีอ๋อลีเดยอเชตติมยันปิดีดีหูโดยันนันโนดีปวายันดูกองสวามเมตุใจนันยุติจักปาสิคงตดี